আসসালামু আলাইকুম ভিউয়ার্স, আশা করি ভালা আছইন। আপনারা আমরার পেজো ছাড়া অইছিল ভিডিও দেখছইন, জাবিরর বিয়ার অনুষ্ঠানটা পুরা দেখিলছইন, কিন্তু অলিমার কুনু কিছু আপনারা দেখছইন না। তো আজকে আপনাইনতরে আমরা অলিমার অনুষ্ঠানো কে কে আইছইন এবং কিতা কিতা ইনো মেহমানদারি অইছে, কিলা কিতা অইছে, সম্পূর্ণ আপনাইনতরে দেখানির চেষ্টা করমু। ও, আপনে অখান লাগাইয়া দেউক্কা। ওইখান 27-র ভিতরে লাগাই দিলে। ও অইলা গিয়া আমরার লুকমান ভাইর আব্বা। আমরা সবে তান লগে তা খুব ভালা ফুর্তি করি। আর নয়া কুটুম কিতা? চাচা ওই পুন্না সম্পর্ক, নয়া সম্পর্ক। হ্যাঁ। আব্দুল্লাহ দা। তুমি 27 মানিও না। হ্যাঁ? 27 মানিও না। আব্দুল্লাহ দা, তো রিয়াজর বিয়া ব্যাপারে কিছু কও, কেমন বাদে দিতায়? ইখান তো ভালো লাগতো, আমি তো থাকিও না। আচ্ছা। তো বিয়া কেন খাওয়া লাগবো? খাওয়া লাগবো। ও, ইখান তাড়াতাড়ি লাগাও। হ্যাঁ? এটা আব্দুল্লাহ দা তিন চারখান বিয়া একদিনে খাইতে পারইন, কোনো অসুবিধা নেই। আমরা যাবো। আব্দুল্লাহ দা তিন চারখান বিয়া। হ্যাঁ। আমি বেশ খাইতাম না, আমার ডায়াবেটিস, কিন্তু আচ্ছা। একদিনে হ্যাঁ। তিনখান বিয়া মতো খাইছি। মাশাআল্লাহ, মাশাআল্লাহ। রমজান ভাই, আল্লাহ রাওলা ভাই। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আব্দুল্লাহ দা লগে কে? ও বাইক চালানিত। আর আমার ধারো আছইন, আপনারা দেখতে পাররা আজকের যে মানে চিফ গেস্ট, তাইন আমার ধারো একদম, তানরে লইয়া আমরা ইয়ে ভিডিওটা স্টার্ট করছি। আমরা টিম মেম্বার সবউ আইছি, কিন্তু তার মাঝে কিছু গেছইন গিয়া, গেছইন গিয়া তার লাগি ওয়েদার ভালা নায়। আমি আর কিতা কইতাম, তান তানোর মাতর দ্বারা রিয়াজ ভাইর আর আমার গুছা উঠি যার, কোন দিন দাওয়াত পাইলি ভাই সবে। আসসালামু আলাইকুম ভিউয়ার্স। তো আজকে আমার অলিমা অনুষ্ঠান সম্পন্ন অইছে, মানে বিবাহর প্রায় মোটামুটি কাম শেষ, মানে অলমোস্ট আনুষ্ঠানিকতা যেটা আসলো সব কিছু শেষ অই গেছে। তো এই আনুষ্ঠানিকতা করতে অনেকে আমারে সহযোগিতা করছইন, বিশেষ করি আমার জমির ভাই আর ও শামীম ভাই। ইতা মানে তান তানোর অবদান, ও জমির ভাই। জমির ভাইয়ে সবে সহযোগিতা করছে। ও, হে আমার লগর, হে কর, হে নাইনি, হে বুঝি সহযোগিতা করছে নানি, হেও করছে। কিন্তু নাম মানে এবং আরো জাহাঙ্গীর ভাই, জাহাঙ্গীর ভাইয়ে বহুত বড় একটা কাম করিয়া আইছইন। হ্যাঁ, ও, হ্যাঁ। এরে ও জাবিরে, আমার বন্ধু। জাবিরে সব ক্রেডিট দিলার তার বন্ধু, না, না। আমার জাহাঙ্গীর সহ, ভাই, আমরা সবে করছে। আচ্ছা, আচ্ছা, দেও, দেও, দেও। সবে করছে। দেও। আর সবে করছইন, মানে কেউ কম করছইন, কেউ বেশ করছইন। কিন্তু মানে সবে যার যারই সর্বোচ্চ চেষ্টা করিয়া করছইন। আচ্ছা। আর জাকারিয়া ভাই আওয়া খুব খুশি অইছি, কিতার লাগি জানইন নি? জাকারিয়া ভাইয়ে যে কাম করইন, রাজ ভাই, জাকারিয়া হুসেন রাজ তান নাম। আচ্ছা, আচ্ছা। বাক্কা লম্বা নাম, হ্যাঁ। বাক্কা লম্বা নাম। তাইন মানে যে কাজগুলা করইন, ই কাজগুলা মানে অনেক মানষে করতা পারইন না, এবং তাইন এই কাজর দ্বারা অনেক বড় একটা জিনিস অর্জন করতরা, যেটা অইলো গি মানষর দোয়া। মানষর বিভিন্ন সময় হসপিটাল গেলে ব্লাড লাগে, ইতা ব্লাড হকলে মিলাইয়া দিতা পারইন না, কিন্তু জাকারিয়া ভাই ডেইলি 1, 2 ইউনিট, 3 ইউনিট, একজন দুইজন রুগীরে অনবরত ব্লাড মিলাইয়া দেইন। তো তান লাগি দোয়া করবা, তাইন আওয়ায় আমি খুব বেশি খুশি অইছি। আমি তো খালি কইয়ার হে বিয়াত জড়িত। আমি ফাইনাল মাত দিলাই, একদম ফাইনাল মাত, একদম ফাইনাল, একদম ফাইনাল মাত, ফিনিশিং দিতাম না। আমার মাতো ফিনিশিং দিলাই। কাইল থাকি আমারে খুব খাউরি খাইতরা মানষে লইয়া। কিতা লাগি? 29-র আগে কেউ দাওয়াত পাইতা না, ফাইনাল মাত। 29 পরে দেখা যাইব। আর ও তোমার ধারো আর একজন, ইনে তো বিয়া করছইন না। ইটা আমি আমার জিম্মা লইছি ভাই, এরা জিম্মা করতে পারতাম না। ঠিক আছে, 29 পরে, 29-ও এমন আল্লাহর হুকুম অইব, এমন করে। আজকে আমরার বরাক কণ্ঠর নাট্যকার জাবিরর বিয়ার অলিমা অনুষ্ঠানে নিজে উপস্থিত অইতে পারিয়া খুব অত্যন্ত খুশি অইছি। আর আমরার অনেক ভাই অকল আইয়া উপস্থিত অইতা পারছইন না, তান তান লগে দোয়া করি, তাইন তাইনও ভবিষ্যতে অন্যান্য অনুষ্ঠানো আইয়া যোগদান করতা। আর আন্তরিকভাবে দুঃখিত যারা আইয়া উপস্থিত অইতা পারছইন না। আর খুব সুন্দরভাবে আজকের অলিমা অনুষ্ঠান আপ্যায়ন করা অইছে। আর বিশেষ করি যেগুলো আইতা পারছইন না, তান তান লগে দোয়া করি। আর জাবির এবং তান তান যে বর্তমান যে সংসার জুড়া অইছে, এই সংসারর দাম্পত্য জীবনটা সুখের হোক, এই কামনা করিয়া আমি আমার কথা শেষ করলাম। ভিডিও তো কালকে থাকি দেখিয়া আইতরা, আর সবে জানইন বরাক ভ্যালির ইলা কুনু মানুষ নাই। বরাক ভ্যালি কিতা, মানে, প্রায় ইন্ডিয়ার মানুষও দেখরা যে জাবির ভাইর বিয়া কালকে অইছে, আজকে অলিমা অনুষ্ঠান। আর এই অলিমা অনুষ্ঠানো অনেক মানুষ, আমিও আইছি, আর বিশিষ্ট মানুষ অকলও আইছইন, অনেক মানুষ আমরা দেখতে পাইছি ইকানো। তো যারা আইতে পারছইন না, তারা মন খারাপ করবা না, দয়া করিয়া নেক্সট আরও একটা বিয়া রইছে। আমরা হয়তো আপনারা ভাবতে পারইন যে বরাক কণ্ঠর ফ্যামিলির, পরিবারর মনে হয় লাস্ট বিয়া। জি না, কখনো ইটা ভাববা না। আরও একটা বিয়া আছে, রিয়াজ ভাইর বিয়া। আর রিয়াজ ভাইর বিয়া আমরা 27ও, 28ও আমরা আপনাইনতর দাওয়াত এখন আমি দিলাইছি, আপনারা আইতে ভুল করবা না। ই বিয়াত হয়তো উপস্থিত না অইতে পারছইন, রিয়াজ ভাইর বিয়া মিস করবা না কিন্তু। লাস্ট মাত অইলো, ভিডিও অখানে শেষ। আমরার জাবিরর লাগি আপনারা দোয়া করবা। আপনারা যারা উপস্থিত অইছইন না, আগামীতে উপস্থিত অইবা। আর একজন রইছইন, আপনারা তো জানা আছে। আর না, না, জাবির ভাই আগে আবার করতা না। আমরার আরেকজন আছইন। যারা উপস্থিত অইছইন না, যারা উপস্থিত অইছইন না, আর যারা উপস্থিত অইছইন, তান তানরে অসংখ্য ধন্যবাদ আমরা টিমর পক্ষ থাকি। আর আমরার যে এই বিয়াত যে আনন্দ যতটুকু করা প্রয়োজন বা যতটুকু করার দরকার আছিল, সব আনন্দ করছি, কোনো কিছু কমি রইছে না। আমরা অত্যন্ত আনন্দিত এবং আনন্দ উপভোগ করছি। আপনারা আগামীতে আইবা, অন্যান্য বিয়াত আইয়া আনন্দ উপভোগ করবা। ধন্যবাদ।